자, 안녕하세요, 여러분. 오늘 저희 지인들과 함께 오버쿡드라는 게임으로 시작하게 되겠습니다. 오늘 참여하는 인원들은 저하고 이제 같이 합방했었던 기호님, 저희가 이제 지인으로 알고 있는 우주님과 첼님입니다. 자, 그럼 바로 게임 스타트 해보도록 하겠습니다. 들어볼게요. 자, 오프닝 끝났고 스타트 하겠습니다. 왔어요? 네, 처음부터 하면 되나요? 잠깐만요. 처음부터 시작하는 걸로 하고요. 저거 뭐야? 저거 설정. 효과 몰려야 돼. 설정 바꾸셔도 되고 요리사 바꾸셔도 됩니다. 라고 할래. 잘 기다려. 난 라쿤. 됐고. 요리사는 이대로 갈게요. 저는. 오. 다른 분들 괜찮으세요? 네. 예. 오케이. 나 제목 바꿨는데. 아, 이거 안 바꿨네. 저장 슬롯 눌러주세요. 잠깐만요. 하실 분들 하고 저장 안 할 사람 안 하고. 나 주소술 2번. 튜토리얼은 뭐 일단 해보겠습니다. 실제 사건을 기반으로 합니다. 뭔 사건이죠? 아, 이거 케빈! 강아지 이름이 케빈이죠? 네. 이거 왜 스킵이 안 되나요? 저를 할까요? 스킵해도 돼요, 이거. 근데 이거 원래 스킵 안 되는 거 아니야? 안 돼? 아이고. 스킵 안 되는 걸로 아네. 그냥 빠르게 아이고. 소리를 넘길 뿐이야. 빠르게 넘기자. 오케이. 초반 이거는 어쩔 수 없지 뭐. 뭐라는가? 식빵들이여. 그런 식빵이 부활했다. 말로 막. 아, 식빵이요. 욕 안 했어요. 식빵이라고 했어요. 아. 나도 배고파. 이거 유령 뭐예요? 갑니다. 스킵. 여기. Hey, come here. 나 까먹었어. 어떻게 하더라? 근데 나 까먹었어. 진짜 까먹었어. 어떻게 하더라? 스페이스로 죽고. 나 스페이스 주는 건 맞아. 그 다음에 컨트롤로 썰어. 아, 컨트롤이구나. 쏘리. 까먹었어요. 아야! 야! 꺼내자! 거 주세요. 여기 토마토 여기 토마토 좀. 아, 던지지 말라고 먹는. 열심히 던지네, 이거. 아, 왜 나한테만 던지냐고. 던질게. 아니. 그만 던져! 야! 영상도 넣어주세요. Hey, come here. 양상추. 양상추 여기요. 현 조세호 여기요. 빨리. 양상추 열심히 썰고 있어요. 야, 어디 가냐? 토마토 썰어. 어이가 없어요, 어이. 오이 던져드림. 밀지 마. 잠깐만. 이게 헬리 목소리가 좀 안 들린다. 오케이. 헬리 목소리 됐고, 우리 목소리 됐고, 기현 목소리 됐고. 오이 그만 오이 줘. 개 던져. 오이 그만 줘. 네. 영상 던져주세요. 오이가. 네. 양상추를 왜 저기만 던져줘요? 나도 썰게. 아, 나 썰기 싫어. 좀 가져가. 나 오이 썬거 봐. 아, 4개 썰었어. 열심히 썰어. 아! 그만 던져! 아니 아니, 토마토! 아니, 양상추 그만!
10초. 하나만 더 하자. 됐어, 이제 끝. 헷갈려. 헷갈려. 오케이. 오케이. 800점. 나이스. 808? 808? 여명이야? 여명이었어? 하네요. 근데 내가 오버쿡도 해본 결과 있어. 양파 대가리가 빌런임. 맞아. 연이요. 이게 풀타면 늘리잖아. 뺑뺑이 돌기. 내 캐릭 왜 휠체어 타고 있어? 형 왜 휠체어야? 연장자 뭐 그거야? 아니 지금 너무했구만. 미안하다. 그 나이 먹다고 휠체어 타는 거 아닙니다. 그렇구만. 형 다리가 혹시 허약해? 어허. 오케이. 감사합니다. 생선에 만드는 법. 아 자, 어딨지? 뭐 어떡하라고. 몰라 모르겠으면 또 써. 누가 나 때려. 이거 그냥 나가면 안 되잖아. 익혀야 되는 거 아니야? 맞아 이거 썰어야지. 아니에요. 접시에 올려서 그냥 내시면 돼요. 그냥 내가 에이. 내면 돼. 그 왼쪽 상단에 있어요. 열심히 내고 있어요. 순서대로 안 나가면 티가 없습니다. 접시가 없어요. 저기요. 여기 옆에 있어요. 네. 새우 들고 에이 던져버려. 접시. 밀지 마. 딱글 접시가 안 나와. 아 너무 빨라 우리 너무 빨라. 아니 색깔 접시가 안 나오는 게 아니고 여기선 딱 안 닦아도 돼. 아, 오케이. 아 여기 안 닦아도 돼. 오케이. 새우. 여기 새우. 된 새우. 거. 새우. 잠깐만. 새우 나오고. 그래. 내가 접시 담당할게. 흥분됐으네. 가자. 새우 내줘. 새우. 아니 음식을 바다에 던지면 됩니까 이거? 형 그거 오케이. 나와. 아 그냥 이렇게 나가면 되겠구나. 아 잘못했다. 새우. 아이. 몰라. 물고기. 물고기 왜 이렇게 많아? 물고기 개 많아. 우리 물고기 짱이야. 물고기. 물고기 너무 많아. 흑백열이다가. 접시 해라. 새우. 새우. 선배가 힘들어. 선배가 개 힘들어. 너무 무한지경이야. 새우. 아 잠깐만 접시가 안 나와. 접시 들고 어디가 형? 응? 뭐야? 밀지 마. 새우. 하나만 더. 너 어디가? 접시 들고 어디가? 아 잠깐만. 오이. 넣었어. 애들. 1472원. 와우. 훌륭하구만. 떼부자 되겠다. 아 이 정도면 부자지. 휠체어 컨트롤 힘들어. 넘겨주세요. 똑같을 텐데 진짜. 헤헤. 그 마인드가 다르다. 야 아직은 괜찮아. 드리프트도 잘 됨. 드리프트 잘 됨? 좀 잘 되긴 해. 에이, let's get it. 넌 실패어 마스터잖아. 이건 초밥이구만. 밥빙구. 뭐라고? 밥빙구. 어. 살라. 그럼 썰다 말어. 아니 한 명은 바빠야지. 보는 중. 오늘 밥 담당 써는 담당 나눠. 밥 담당 2명 해야 될 것 같은데.
밥 이쪽에 놔둘게 이쪽에. 아니 밥을 2개 해야 될 것 같아요. 2명이서 해야 돼요 이거. 여기서 해. 밥 여기 된 거야 여기. 열심히 가는 중, 열심히 가는 중. 뭐야? 열심히 가는 이거 중. 못 돌아다니는 게 뭐래 이거? 예? 주방 안에 외인이 들어왔어. 그러니까요. 왜 들고 가? 왜 그래. 무슨 일이야. 아 비켜. 비켜. 아니 생선에 썬 걸 바닥에 두면 어떡해요? 저희 바닥은 산소 룰이기 때문에 괜찮습니다. 오케이. 3초가 지났는데? 야 비켜! 여기 시간은 좀 느리게 합니다. 너네들 왜 이렇게 나와! 아니 접시 든 사람이 그냥 밥 가지러 가세요. 아니 내가 할게. 그냥 가만히 내비둬줘. 밥이 내비두고 싶어. 근데 내가 할 일 남아서 그래. 내가 그러면 헷갈려. 여기. 방금 잠깐. 아 비켜. 아이. 비켜. 잠시. 밀지마. 저기 죄송한데 규 형 왜 가만히 있어? 이 형 왜 이래? 하고 있어. 밥 아 정신 왜 이래? 올려주면 안 됐지? 여기 죄송한데요. 밥이요. 여기 내 생선 나왔어요. 여기 조리한데 생선 뭡니까요? 일사천리로 빨리빨리 간다. 뭐야 이게? 비켜. 나 지금 진짜 배달하는 10초. 아 어깨 아파. 씨. 버려. 생선 버리기. 뱃살. 밥 아! 1676원. 나이스. 이거 집에 물이 너무 그거야. 보였어. 거의 뭐 빡겜인디? 너무 서로 다 말도 없어 막 하얀하게 막. 꿀잼이지. 아니 느긋하게 해. 느긋하게 하는 거야 형. 계속하게 뭔 소리야, 눌러주세요. 저 눌렀어요. 물고기를 15마리 썰더만. 나야. 그거 내가 쓴 거 아니야 형. 가자. Let's get it. 물은 이번에 설거지도 있나요? 확실히 4명이서 하니까 약간. 아 설거지 있네요. 널널하다. 한 명 설거지 하세요. 엥. 난 썰 거야. 내가 할게요. 뭐야 접시 뭐야? 아니 밥을 이렇게. 구해주세요. 구해주세요. 아이고. 잠깐만 나 사례 좀. 오이 던져줄 사람. 던져놨어요. 바닥에 있어요. 잘 봐주세요. 이거 뭐야? 뭐요? 잘못 만들었어. 버려. 괜찮아. 그럴 수 있어. 밥 좀 던져주세요. 밥이 없어요. 오케이. 받아. 어이 던져요. 잠깐만. 서로 던져갖고 뭐야 이게? 설거지. 설거지. 오이 근본이죠. 자 여기 밥 나있어요 밥. 밥 그만. 새우. 하나만 던져줄게. 저도 새우 썰어주세요. 네. 도와주세요. 이 넘어오시면 안 돼요. 도와주러 왔었어요. 아파. 밥 안 타요. 들어가지 마세요. 새우 하나 여기. 계속 아직 컨트롤 미숙함.
어허 누가 자꾸 넘어오느니? 자 잠깐 넘어가셨어요? 도와준 중입니다. 넘어오지 말래요. 됐어요. 아, 뺄 수 있어요. 자 여러분 천천히. 그만 던져. 뭐야 이거 누구세요? 레벨인데? 형밥 여기. 여기 떨어지고 올려줘. 여기 빠르지? 접시. 내가 네, 형 좀 해줘. 아, 밥. 여기 하나 더 올려줄게요. 그만 던져. 여기. 선좀 넘었어요 여러분. 미안해. 괜찮아. 숨쉬어 숨. 여러분 숨쉬어. 왜 이래? 겁나 빨라! 조용히! 이것까지만. 나이스! 1368원! 완전 개꿀띠님? 혹시 뭐 이거 세계 기네스북에 올라가나요? 네, 컴플레인 들어왔대요. 저희 죄송한데, 저희 시청자가 지금 밤에 맛이 없다고 컴플레인 들어왔대요. 아, 뭐 어떻게 식초라도 뿌려드려야 되나? 후추 그냥 뿌려드릴까요? 그냥 먹어. 그냥 먹어. 그냥 먹어, 뭐야? 보지 마. 아, 뭐지? 아, 대시. 아 오케이. 대시. Let's get 네 it. 명이랑 싸워서 이기시면 환불해드릴게요. 우리 사천왕중 최약체인 제가 먼저. 밥 던져주세요. 밥. 아 잠깐만 나 밥을 왜? 나. 이거 뭐지? 아니 나 일단. 저거 잠깐만. 괜찮아. 별거지. 올려놓게. 던져주면 나야 고맙지. 그러지 않는데. 밥 열심히 하는 중입니다. 그래서 이거 누가 만들어서 돼? 제가 또 내 만들어줘야죠. 당연해. 오이 돼야 되는데. 오이 여기 썰어놓은 거 있어요. 밥 안 타요. 걱정하지 마세요. 죄송한데 생선 잘라놓은 거 있어요. 저기 기우 아 형님. 일단. 아니 접시가 여기 있는지 몰랐어. 들어가. 죄송한데 밀지 마세요. 죄송한데 아니 나도 밀어버려. 접시가 가운데 있어야 돼. 가운데 있어야 되니까 이게 답이 없네. 가운데 없으니까 잠깐만 비켜. 제발. 나 밥 가지러 가요. 들어가. 아이 나 그냥 가했다 둘래. 죄송한데 밥 좀 던져줘요. 잠깐만 이 가운데 누가 넣었어? 밥 분내 던졌어. 다시 있나? 던져. 두개구나. 아 막 밀어. 들어가. 들어가. 나 오이 썰어야 돼. 여기 밥 한다. 안타. 밥은 태우지 않을 거야. 아! 열심히. 열심히 달려. 오이. 나 뭐든. 접시 넣어놨어요. 접시 좀 닦아주세요. 딱 한다. 안 타요. 걱정하지 마세요.
근데 죄송한데 밥을 갖다 저 가운데 놔갖고 저 찝을 수가 없어요 지금 저거. 어떡하죠 이거? 밥 좀 던져줘요. 바쁘다 바빠. 밥 해야 돼. 됐어 그만 던져. 14초. 나는 근데 난 다 했어. 나도 열심히 하는 중. 나이스. 괜찮아 우리 2배 했어 2배. 와 대박인데? 스페이스바 눌러줘요. 아나 이 게임만 하면 손목이야. 왜 손목이 아파요? 역시 너무 열심히 닦아서 그래 형? 왼손 계속 써야 돼가지고. 아 밥 나왔었어요. 딴 사람이 먹었어요. 우리 선착순이에요. 파스타네. 아 이 맵. 이거 건너가는 거야? 아 이거 나 싫어. 아 이 맵 진짜. 던져 형 던져. 형 던져. 아니 파스타 던져줘 파스타. 이것도 구워야 돼 누구? 간다. 아이고 밀린다. 아이고. 아니 접시에 놔야지 접시에 놔야지. 역시 눌러 했는데 지금. 아 파스타 보내줘요. 많아요. 닭고기 있다. 아니 그게 아니고 저 접시에 보내줘. 접시 아직 안 나왔어. 접시가 아직 안 나와. 어허 곤란하구만. 나 안돼 나 그만. 토마토. 형님 접시 형님 접시. 내가 그쪽으로 갈까 그냥? 그래요? 그러는 게 나을 것 같아. 그냥 왔다 갔다 할까요? 여기 죄송한데 머리 때리는 건 좀. 바람아. 일태요 탔대요. 자 음식 나왔어요. 붐. 또 주세요. 오빠 토마토 달래잖아. 접시 없어요 접시. 자는 접시 이걸 씹는 중. 잠깐만 토마토를 왜 여기다 놔? 토마토 넘어간 거야. 거기다 나온 게 아니야. 이거 여기다 놓으면 곤란한데? 접시가 없어요. 기다려. 안 나와요. 이거 음식들이 너무 나와야지. 늦게 나오는데요. 접시가 안 나와요. 갖다 놔줘. 뭐야 이거? 접시가 없어 접시. 여기에다가 이거? 에. 다른 것들이 계속 딴 데 가요. 다음 토마토 좀 던져줘. 오빠. 접시 씹어줘. 누가 저 맞췄어요? 누가 아 잠깐만. 나 너무 잘 맞추는데? 접시 접시. 아 이거 이렇게 접시 되네. 씹는 중. 접시 씹는 중. 이거 치워줘야 돼. 이거 하나 드셔. 오오오오오. 얼마나냐? 타임 오버. 나이스. 명절 때만큼 정신 없네. 진짜 아. 괜찮네.
확실히 명절 때만큼 정신 없긴 하죠. 접시까지 깨트려야 제맛인데. 접시 깨트리면 안 돼요. 그럼 못 나와요. 자, 다음 게임. 아, 이거 비행선이다. 큰일 났다. 하늘에서 요리하는 방법. 끝났나요? 나요. Let's get it. 여기 양배추 넣었는데 양배추 보낼게. 아 불난다. 이거 어디 가냐? 불이 나요. 어머. 우리 그거 없는데? 수학이 없는데? 없어요 원래 여기. 여기 없어요. 아 밀지마. 갖고 가 갖고 가. 그거 좀 갖고 가줘요. 혹시 도마 위에 올려놓지 마세요. 못 썰어요. 아 제발. 한 명만 해. 왜 다 겹쳐요 이거? 왜 이래? 코리아. 오이는 왜 썰었어? 나중에 필요할 수도 있잖아. 오케이. 안돼 풀렸다. 잘못 넣었다. 미치겠다. 요리 막 던지고 이러면 안 돼. 이러면 안 돼. 안 보여. 토마토 오이. 아 이거 버려 그냥 나와. 버려. 여기. 토마토 썰어놨어. 오케이. 아 코리아. 이거를 맞잖아. 왜? 나 이 접시를 갖고 나. 하지 않을 거야. 몸 부비지 마. 내가 얘기하고 싶다 야. 붙지 마. 탈피. 아니 잠깐 토마토만 너무 썰었어. 양배추를 좀 썰어줘야 돼. 아 이거 줄이하면 더 빠르구나. 잠깐만 꼈어. 잠깐만. 오빠 그 옆에. 왜? 와 떨린다. 교통사고. 시작이다. 지금부터 시작이야. 열심히 썰어. 접시가 안 나. 너무 붐벼. 너무 붐벼. 그래 따끈하니까. 우리 가게 정상 영업합니다. 됐어. 뭐야. 나 오이 썰게. 양배추 썰게요. 토마토 토마토 밑에 썰어놓은 거 있는데. 됐어 내가 할게. 여기 양배추. 접시가 없어요. 저기. 형 갖다 줬어. 형 갖다 주면 돼. 오이 하나 썰어주세요. 오이. 어이 썰었어요. 하나 더 썰어. 내가 여기. 썰게. 뭐가 또 접시. 밀지마. 참아야 하느니라. 참아야 하는 일이란 뭐야? 접시 어디 있을까요? 접시 여기 있어요. 이 양배추 버리면 안 되는겨? 오이. 양배추 버려. 오이 여기 이거 올려놔. 왜 하나 썰고 있음. 여기 썰었어요. 올려놓고 가져가. 어이 뭐 이라샤이 마스급인데 지금? 생선. 있어 봐. 나 저기 있자. 생선 여기다 둘게요. 생선 하나 더? 6, 그치 뭐 떨어져. 3, 2, 1. 와우. 와 막판에 한 접시 그냥 어휴 빡세. 오 그래도 1112원 900 벌었어요. 페이스판 눌러주시고. 무릎 아파. 어이구 무릎이 왜? 니나 아파다리 하면서 하고 있단 말이야. 의자에 이렇게 앉는 거 알지? 다리 음. 아파다리. 한
한 번씩 점점 부상자가 되죠. 상자가 드는데 이거 큰일 났네. 이게 요리라는 것이야. 아 하트 감사합니다. 현실 요리하면 고증이긴 원래 해. 하나씩 아파. 맞아요. 케빈! 고증이. 케빈? 뭐야 이거? 잠깐만. 아이, 이거. 던지긴다? 아, 찜 요리. 아 이거 어렵다 이거. 찜 요리 어렵다 이거. 밀가루 던져주세요. 땡. 나 어디지? 생선은 거기서 썰어서 바로 삶으시고요. 고기 들고 썰어. 거기 썰어. 던져. 계속 던져. 그만. 자 요리. 뭐라고? 속에 넣어. 이렇게? 아, 오, I got it. 그리고 이거를 저쪽에 갖다 주고. 형 내가 이거 생선 계속 던져줄게. 마로님 내셔야 돼요 이거. 이거 낼게요. 그거 아니에요. 할게 이거 아니에요. 이거 아니, 이거 낼게요. 찜기에다가 넣어야 되는 거 아니야, 얘를? 이거 찌개 넣어야 돼. 그거 아니에요. 형 찌개 넣어봐. 그거 삶- 이거 넣어놔. 이거 넣어야 돼 이거. 아니 그만 삶아. 위에 주문을 봐. 그냥 보고 있잖아 지금. 아, 저기 죄송한데 이거 좀 씻어주세요. 저기 죄송한데 이거 어떻게 된 거야 이거. 이거 좀 씻어주세요. 바뀌었어. 형 찌개 아니. 아니 그거 아니야 그거 아니야. 그거 뭐 줘야 돼, 우리한테. 그거 내야 돼. 그리고 생선 내요. 이거 어떻게 버리지? 찌개 됐어요. 아 형 버리는 게 아니라 여기 놔둬야 된다. 찜을 해야 된다고 찜을. 찜 놔둬봐. 볼 주세요. 볼 가요. 친구 주세요. 이거 자, 접시 익히면 왔어요. 잘 익는 거라. 형 익힌 거 여기 접시 위에 뿌려. 접시 위에 올려. 접시 위에 올리라고 형. 됐어. 당분간 거야. 이거. 아 꼬이는데요 이거. 큰일 났네요. 고기 썰어주세요. 자, 볼 돌아가요. 여기 되게 한가롭다, 그죠? 우리 생각보다 할 일 없어. 고기 줘, 고기. 여기 있잖아 형. 여기. 여기 해. 이거. 형 이거 탄 거 접시. 네, 접시에 올려놔요. 형 이거를 거기 찐게 넣어야 돼. 이거. 볼 올려주는 거. 나와봐요 형 나와봐요. 오케이 그거 접시에 올려줘요. 됐어요. 가야 달려. 생선에 내셔야 돼요. 예 낼게요. 볼 여기 있어요. 생선에 하나 형이 더 해야 생선 짜주세요. 됐어요. 좀. 마로님 저 밀가루 좀. 네 던질게요. 받아. 선생님 물기성 던지면 안 돼. 이거 여기 같이 들어간단 말이야. 알겠습니다. 들어가. 형 찌개 접시 찌개 접시. 오케이. 접시 씻어주세요. 접시 주세요. 여기다가 넣고 그냥 물도 가. 주세요. 여기. 형 생선 넣어줘야지. 뭐해 형? 형 뭐하는 거야? 여기 이상. 오빠 사실 내정지 개오지게 와. 큰일났다. 회 내셔야 돼요. 회. 네, 아직 찌고 있어요. 이거 접시도 주세요. 네 갈게요. 형 접시 위에 올려줘요. 됐어요. 접시 내주고. 자 이제 요리 나가요. 접시. 오케이. 회. 내고. 아씨. 주고. 오 빡세. 저 쪄야 돼. 저 안 쪘어. 앉았어 안 가. 확인. 하나 네, 올렸네. 생선에도 형 볼 저쪽에 갖다 줘야 돼. 형 볼 저쪽에 갖다 줘야 돼. 형 볼 저쪽에 갖다 줘야 돼. 그걸 갖다 줘야 된다고 형. 저쪽에 갖다 줘야 돼. 저쪽에 줘야 된다고 저쪽에. 빡세. 타다. 오케이. 접시를 저쪽에 넘겨줘야 되는데 형 그냥. 아 후원 주셨어. 감사합니다. 제대로 안 보였어요. 죄송해요. 후원 주셨습니다. 1,000원. 스페이스 눌러. 스페이스 눌렀어요. 내가 안 눌렀어. 오케이. 기호 형, 저 후원 처음 받았는데 1,000 치즈면 얼마예요?
네? 아 그런 거 영업 비밀이라 말하면 안 돼요. 오케이 알겠습니다. 나중에 따로 예? 연락 주세요. 아 저 처음 받아봤어요 후원을. 양파 대가리다. 냥냥냥냥냥냥. 아 배 아파. 그냥 휠체어 준내 밀어버려. 뭐라고? 일체 밀어버려. 지금 노약자 괴롭히네. 노약자 데리고 가야겠어. 아니지 휠체어 같이 이렇게 밀어주면서 산책한다는 뜻이. 아 커피 한 잔 감사합니다. Let's get it. 싫어. 던지기. 던지기. 우리 열 때까지 지금 열심히 잘 던졌는데. 아 이거 오케이. 네. 나 잘 받을게요. 이랑 나랑 붙어있어. 잠깐만. 잘 받을게요. 2개씩만 던져 놓을게요. 어떡해요. 튀겨. 감자 던져주세요. 감자 던져주세요. 감자 던졌어요 선생님. 하나 더 던져주세요. 2개씩만 던지겠다고 얘기했죠. 알겠습니다. 내주세요. 네. 그리 가세요. 아 이런 느낌이었구나 전판에. 딴딴딴딴딴딴딴딴딴딴딴. 따따따따따. 받으세요. 나와. 감자는 내가. 이때로 던지기. 열심히 던져주겠다는. 혼자 써도 되겠다 이거. 놀고 있는 게 너무 짜증나요. 아니 좀 그 죄송한데요. 예, 이거 예. 좀 채워주세요. 타이어 닭 타이어 오케이. 이거 내는 데는 왜안 돼? 그러네. 까리? 감자튀김 튀겨주세요. 감자튀김. 감자 좀 던져주세요. 잠깐만 미안해. 나 던져버렸어. 잠깐 죄송한데 저 식재로 던져버렸어요. 던져주세요. 손질이 할 거야. 손질이 잘못된 음식 재료는 가청. 버려버렸어. 미치겠다 진짜. 잠시가 없어요. 잠시만. 감자. 저희 감자 던져주세요. 아, 타요. 선생님 접시 놓을 데가 없는데요? 저기 옆에 있어요. 일사천리로 시작하지. 네모. 세트도 있구나. 자 왼쪽에 팀 다 드세요. 띵띵띵띵띵. 이거 튀김이가 하나 더 있어야 돼. 잠깐만. 야야 떨어져. 야야야. 야 닭튀기 저거 걸쳤어. 저거 못 주워. 이거 반상금. 야 닭 이거 못 줍는다고. 야후. 띵띵띵띵띵. 먼저 내면 안 돼요. 네. 딴딴딴딴. 놀고 있는 게 굉장히 큰 거네요. 열심히 하고 있습니다. 네, 진짜 버려버렸어. 금종님 감사합니다. 금종님께서 이렇게 말씀하셨습니다. 와 누구지 정말 모르겠지만 어떤 여성분 목소리가 이쁘시네요. 누굴까요? 나 잘 모르겠네. 나야. 그치. 오케이. 나는 아니겠지. 나도 아니야. 아니 튀긴 거 저거 합치면 되잖아. 하고 합쳐. 오케이. 굿. 아, 자, 커피. 금정님이 또 치즈 보내주셔서 방금 나야라고 하신 분은 일단 아니에요. 나야.
아니 금쪽이가 나라고. 아 금쪽이가 나라고? 지금 조용히 계신 분 여성분인데 라고 하시네요. 아니 금쪽이가 나라고. 아 일심동체잖아. 일신동체라니. 내가 지금 게임도 하고 채팅도 치고 치즈도 보내고 다 하는 중. 아 오케이. 아 그냥 멀티태스킹의 왕이야. 훌륭하구만. 여기하고요. 한 명은 서빙하고 한 명은 재료 썰어서 던져주세요. 알겠습니다. 파스타 아니, 자 여기서 썰는 거 아니에요, 마루님. 아니야 내가 쏠게. 오케이. 그러니까 썰는 사람. 밥을 예, 파스타 던져줘 파스타. 기호님이 그럼 저쪽으로 가세요. 제가 던져드릴게요. 유형 파스타 던져줘야 돼요. 둘이서 요리해. 일단 고기 파스타 먼저 나가야 돼요. 네 고기 굽고 있습니다. 파스타는 다 익었어요. 이제 너무 많이 던져주지 마. 파스타 좀 더 던져주세요. 그쪽으로 갔어요. 자 파스타 나가요. 파스타 좀 내보내주세요. 새우. 새우 밑에 있어요? 저거 없고. 접시가 없어요. 접시가 없는데 접시? 아 이거 익혀야 되구나. 새우 치워요. 새우 치워. 새우 구운 게 필요한데? 나와요. 새우 밑에 있어요. 아 새우 오케이 확인. 이거 아니고. 나 후라이팬이 오케이. 나와야 돼요. 여기 새우 넣고 오케이 저거 주시면 파스타 돼요. 끓여야 되는데 파스타 교형님 교형 정신 차려야 돼. 뭐. 야, 아니 그걸 그렇게 하면 어떡해. 생선 파스타 먼저 주세요. 시간 가는 중. 형 기어봐. 그냥 올려놔. 놓고 가. 그냥 올려놓고 가. 죄송한데 파스타 좀 넣어주세요. 여기 있어요. 생선 새우 파스타. 저는 좀 충분해. 면은 충분해. 나한테. 파스타가 더 필요해요. 파스타. 나 지금 오케이. 파스타 많이 있다니까요. 형 저기 여기 옆에. 형 아니 왼쪽에. 거기 말고 왼쪽 접시 하나 더 있잖아. 거기다 놔둬줘요. 위에 있잖아. 파스타 너무 많았어. 아우 비켜봐. 정신없어. 아니 어디가? 생선 구운 거 없어요. 생선 구운 거. 네 가요. 이게 계속 불판을 계속 돌려야 되는데 불판을 계속 딴 데 놔두니까 다 헷갈리는 거야 지금. 고기 파스타 고기 다 된 거 있나요? 고기 먼저 내자. 있어요. 못 가. 셋. 새우 구운 거 있을까요? 아니 새우 생선 파스타 지금 나와 있는데 진짜 아무도 지금 안 보내고 있어요. 네, 2개 나가야 돼요, 선생님. 이거 움직여서 못 간 거예요, 그리고. 아니 다들 아, 이거 그냥 너무 꼬였는데? 말해. 이거 너무 꼬였는데요. 죄송한데. 나는 편해서 괜찮아. 오케이, 선생님. 너무 꼬였어요, 여러분. 낼게요. 고기만 구우면 되는데 고기 구워주세요, 선생님. 프라이팬이 어딘지 안 보여요. 지금 생선 들어가 있어요. 파스타도 없어요. 타임 오버. 이건 잘못됐는데. 너무 꼬였어. 후원 주신 분들 굉장히 감사합니다. 제가 그냥 요리할게요. 아니 요리를 두 사람이 하는 건 맞는데 이게 너무 꼬였어요. 그러니까 그 불판 위에다가 후라이팬하고 그 뭐야 끓이는 거를 계속 놔줘야 되는데 이게 좀 애매하게. 기호님이 재료 네. 던져주세요. 제가 할게요. 오케이. 네, 말씀 중에 죄송한데 네네. 저 여기까지만 해도 될까요? 내가 왜요, 너무 왜요? 아파가지고 내가 너무 아파가지고 여기까지만 좀 할게요. 막판 한 번만 더 하시고 가시죠. 네. 막판 한번 만들게요. 막판 가겠습니다. 네. 그러면 거기서 파스타 재료 좀 던져주세요. 던져. 네. 파스타. 오케이. 켜. 어이가 없네.
여기로 말고 파스타 면 던져주신대요 주인님. 아니 고기를 썰어서 줘야 되는데. 죄송한데 이 막 던지시는 건 좀. 지금 그거 맞춰서 던지고 있어. 생선 하나 더 구워요. 굽고 있어요. 죄송합니다. 오빠 미안한데 네네. 진짜 미안한데 길막 좀 그만해. 네, 이거 좀 받아주세요. 아유. 대시. 저 면이랑 고기랑 합치면 되거든요 접시요. 접시가 안 왔어요 위에 지금. 넣어놓은 거 접시 있어요. 오케이. 새우가 없네요. 아니 그리고 발 밑에 있는데 뭐가 없어. 죄송해요 못 봤어요. 지금 나 파스타 만으로 쳤어? 아 오빠 이거 가져가도 내주라. 오케이. 여기 죄송한데 고기 썰은 거라고 새우 자른 거 좀 주세요. 지금 접시가 안 나와요. 저도 접시 안 나와요. 대시. 전 대시. 고기 구운 것 좀 주세요. 고기 파스타 드렸어요. 하나만 더 주세요. 2개만 더 주세요. 잠깐만. 그거 먼저 이거- 내면 안 돼. 그거 먼저 내면 안 돼. 그지? 여기 죄송한데 저희가 접시 좀 누가 좀 받아줘요. 돌 만들었는데 왜 이거를- 내요 그거를? 이게 안 되는데 왜 그거? 고기 파스타가 없지? 여기. 오빠 안 올려줘도 돼. 내가 그래. 오빠 없잖아. 우리 고기 파스타 하나만 만들어주세요. 가는 중입니다. 네. 나와 오빠. 접시가 없어요. 고기 하나 고기 더. 파스타 하나만 더 주세요. 가는 중입니다. 접시가 없어요. 접시 나왔어. 나왔어. 너 먼저? 접시 앉아. 생선 구워야 돼. 면 삶아야 돼. 면 삶아야 돼. 예. 타임 오버. 나이스 점수. 훌륭했습니다. 자, 3개. 괜찮네요. 죄송합니다. 감사합니다. 잘 가. 자, 오늘 방송은 여기까지만 할게요. 여러분 시청해주신 분들 대단히 감사하고요. 와, 후원을 7분. 와, 정말 많이 주셨습니다. 네, 감사하고요. 우와, 우리 옆에 최대한 키웠습니다. 형 키운 건데 이렇게 작동하시면 불편합니다. 자, 일단 오늘 여기까지 하고요. 자, 다른 오늘 후원 주신 분 네, 감사하고요. 오늘 오버쿡드 방송은 여기까지 하도록 하겠습니다. 안녕. 재밌었어요.